మల్చందరిలో ప్రీమియం కార్డ్ సెట్స్ అండి. చాలా మంచి క్వాలిటీ ఉంది చూడండి. ఇది లుక్ కానీ చాలా ప్రీమియం లుక్ లో ఉంది. కాలర్ టైప్ లో వచ్చింది, థ్రెడ్ వర్క్ తో వచ్చిందండి. ఇవన్నీ కానీ చూడండి, థ్రెడ్ వర్క్ తో చాలా బాగుంది. నెక్ దగ్గర కానీ థ్రెడ్ వర్క్ తో వచ్చింది, ఇక్కడ కానీ థ్రెడ్ వర్క్ తో వచ్చిందండి. ఏ లైన్ స్టైల్లో వచ్చింది, సైడ్ లో స్లిట్ గానీ వస్తుందండి. దీంతో మంచి మంచి కలర్స్ గానీ ఉన్నాయండి. చాలా బ్యూటిఫుల్ కలర్స్ ఉంది. ఇవన్నీ కానీ M2 XXL సైజెస్ అవైలబుల్ ఉందండి. ఇవన్నీ కానీ మనకి ప్రీమియంలో క్వాలిటీలో ఉన్నా కానీ జస్ట్ 999 ప్రైస్కే వస్తుంది. ఇవన్నీ వియర్ చేశాక లుక్ ఎలా ఉంటుందో కొంచెం చూద్దాము.